హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీవాణి స్వీట్ హోమ్. ఈరోజు టమాటా మిరియాల రసం ఎలా చేయాలో చూద్దామండి. ఇందుకు నేను 7 to 8 టమాటాస్ తీసుకున్నాను. నీట్గా కడిగేసి ఒక బౌల్లో పెట్టేసి అవి మునిగే వరకు వాటర్ వేసి ఇందులో కొద్దిగా చింతపండు వేసి ఉడికించుకోవాలండి. టమాటాలని చింతపండు కొద్దిగా వేస్తే సరిపోతుంది. టమాటాలు తొందరగా ఉడకాలంటే మనం కట్ చేసి వేసుకున్నాం అనుకోండి, త్వరగా ఉడికిపోతాయి. ఇక్కడ చూడండి, టమాటాలు ఉడికిపోయాయి. వేడిగా ఉన్నది కదా, కొద్దిగా చల్లారిన తర్వాత మనం రసం తీసేసుకోవాలి. మొత్తం చూడండి, ఇక్కడ నేను రసం తీసేసుకున్నాను మొత్తం టమాటా నుండి. ఇప్పుడు దీన్ని పోపు పెట్టుకోవాలండి. ఒక బౌల్ పెట్టేసి ఒక 2 tablespoons ఆయిల్ వేసాను. ఇందులో పోపు దినుసులు వేయాలి. చలికాలం కదండి, మిరియాలు టమాటా రసం చేసుకుంటే బాగుంటుంది. దగ్గు జలుబు ఉన్న వాళ్ళకి తొందరగా తగ్గిపోతుంది. ఇక్కడ చూడండి, పోపు దినుసులు వేసాను. మనం ఒక ఆనియన్ 7-8 ఎండుమిర్చి రెడీగా పెట్టుకోవాలండి. కట్ చేసి ఆనియన్ వేసాను. ఇక్కడ ఇందులో 1 స్పూన్ సాల్ట్ వేస్తున్నాను. ఆనియన్ కొద్దిగా బ్రౌన్ కలర్లోకి వచ్చిన తర్వాత ఎండుమిర్చి వేయాలండి. మనం 2 ఒకేసారి వేసామనుకోండి, ఎండుమిర్చి మాడిపోతుంది. కాబట్టి ఆనియన్ కొద్దిగా మగ్గిన తర్వాత ఎండుమిర్చి వేయాలి. ఇక్కడ 2 మగ్గిపోయాయి కదా. ఇక కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్, పసుపు వేసి బాగా కలుపుకోవాలి. ఇది మంచిగా వేగిన తర్వాత మనం సిద్ధం చేసి పెట్టుకున్న టమాటా రసాన్ని ఇందులో పోయాలి. ఇప్పుడు మగ్గిపోయింది చూడండి, మంచిగా అల్లం వెల్లుల్లి పేస్ట్ అంతా గోలింది. ఇందులో రసం పోయాలి. పోసి మంచి బాయిల్ చేసుకోవాలి. మనం టమాటా నుండి రసం తీసేటప్పుడు కొద్దిగా వాటర్ యాడ్ చేసుకోవాలండి. యాడ్ చేసుకొని రసం తీసుకోవాలి. మనం ఇప్పుడు బాయిల్ అయిన తర్వాత కూడా టేస్ట్ని బట్టి కూడా మనం ఇంకా వాటర్ యాడ్ చేసుకోవచ్చు. ఇక్కడ నేను ఒక టీ స్పూన్ మిరియాలు తీసుకున్నానండి. మిరియాలు తీసుకొని దంచుకున్నాను కొద్దిగా. దాన్ని మనం రసంలో వేసి మరిగించాలి. మనం పోపులో కూడా డైరెక్ట్ మిరియాలు వేసుకోవచ్చండి. కానీ అలా కంటే ఇలా కొద్దిగా కచ్చాపచ్చాగా దంచుకొని వేసుకుంటే మనకు మిరియాల ఘాటు టమాటా రసానికి బాగా పడుతుంది. ఇది మరిగించుకోవాలండి. మనం బాగా కొద్దిగా మరిగించుకుంటే సరిపోతుంది. ఆల్రెడీ మనకు టమాటాలు బాయిల్ అయ్యే ఉన్నాయి కదా. ఇందులో కొద్దిగా ధనియాల పొడి వేసుకోవాలి. 1 స్పూన్ ధనియాల పొడి, ఇంకా దీంట్లో జీలకర్ర మెంతుల పొడి అండి. మనకు ఇంట్లో రెడీగా ఉంటే వేసుకోండి, లేకపోతే కొద్దిగా జీలకర్ర కొద్దిగా మెంతులు వేయించి పొడి చేసుకొని వేసుకోవాలి. దీనివల్లనే మనకు టమాటా రసానికి చాలా టేస్ట్ వస్తుందండి. మనం ఇంట్లో రెడీ చేసి పెట్టుకుంటే మనము ఎలాంటి రసం, కాకరకాయ అలాంటి ఎలాంటి రసం చేసుకున్నా జీలకర్ర మెంతుల పొడి వేసుకుంటే చాలా టేస్ట్గా ఉంటుంది పులుసు. మనకు ఈ పౌడర్తోనే చాలా టేస్ట్ వస్తుందని టమాటా రసానికి. మిరియాలతో ఘాటు చాలా బాగుంటుందండి చలికాలం. నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.